আল্লাহর পয়গাম্বর বয়ান ফরমার, ও আঁর উম্মত, গাড়িত গরি বই বইয়েরে শহরত যর গই, ঢাহা যর গই, কক্সবাজার যর গই, বেড়াইতো যর, মসইদত্তুন বাইরে আস্তে আস্তে রাস্তার হান্ডা হান্ডায় আঁডি আঁডি বাড়িত যর। ডিউটি বাজারত্তুন বাজার গরি আঁডি আঁডি বাড়িত আইয়র। আঁর হনো উম্মত যদি এরে কোরআনে মজিদত্তুন উগ্গা হরফ পাঠ গরি গিয়ে দে অয়, আল্লাহ পাক রব্বুল আলামিন প্রতি হরফের বিনিময়ে কমপক্ষে অন্তত 10খান সওয়াব লিপিবদ্ধ গরি দিবো। সুবহানাল্লাহ। হদ্দুর সওয়াব হইয়ে দে, তাল্লা আঁরাত্তু সুবহানাল্লাহ বাইন্য। যদি এন হইতো, টিঁয়া দিবো। সদর যদি ঘোষণা দে, সদর সাব যদি ঘোষণা দে, ও ডাঙ্গিরি ফারাত তো বুড়ির ফারাত দুনু ফারার মইধ্যে যেতুক্কুনে কোরআন শরীফ ফরিবা, এক হরফে 1 টিঁয়া 1 টিঁয়া দিবো। তোঁয়ারা যাই আঁত্তু লই আইস্যো, হইলে। এডে মাইনষে কোরআন শরীফ ফরানি বাদে আর হনো হাম গরিবো মন লাগে না? হ্যাঁ? আর হনো হাম গরিবো না? হয়তো সওয়াব তো ফদি হয় না, ন হয়। এতল্লা আঁরাত্তু সুবহানাল্লাহ ন। ন বুঝিলে? আচ্ছা, অনে হন চাই। টিঁয়া বেশি বড় নাকি সওয়াব বেশি বড়? কেনে? টিঁয়া ন তাইলে অনে হাইত ন ফারিবেন, টিঁয়া ন তাইলে ডাক্তর দেহাই ন ফারিবেন, টিঁয়া ন তাইলে বাড়ির মইধ্যে টাইলস লাগাইত ন ফারিবেন, টিঁয়া ন তাইলে অনর জীবন্নান এক্কা তঙ্গিস অইবো দেরি, সংকীর্ণ অইবো দেরি, অথবা না হাইতে না হাইতে মরি গিয়ন গই দেরি, ক্ষতি অইয়ে দে ইয়ান রে। কিন্তু সওয়াব হয় দে ইয়ান যদি ন তাহে দে জাহান্নামত যা ফরিবো দে ন নে? এডে না টিঁয়া চলের?